덮방알라 댄스 스텝 설명하겠습니다. 섹션 1 포드 맘보 뱅맘보 사이드 맘보 사이드 맘보 카운트 1&2 3&4 5&6 7&8 섹션 2 V 스텝 아웃 아웃 인 힐 오른쪽으로 오른쪽 왼쪽 오른쪽 하시면서 플립 두가지 왼쪽 왼쪽 오른쪽 왼쪽 하시면서 플립 카운트 1 2 3 4 5&6 7&8 섹션 3 대각선 다이아몬리 스텝 투게더 1&2&3&4 똑같이 왼쪽 5&6&7&8 섹션 4 체중트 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 코러 turn to right 크로스 백 사이드 크로스 아웃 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 카운트 1, 2, 3, 4, 5, 6, 7, 8 3 counts 1 and 2, 3 and 4, 5 and 6, 7 and 8 1, 2, 3, 4, 5 and 6, 7 and 8 1 and 2 and 3 and 4, 5 and 6 and 7 and 8 1, 2, 3, 4, 5, 6, 7, 8 태그 리스타트는 없습니다. 시청해주셔서 감사합니다.